네, 다음은 우리 1년 전에 침수 때문에 오신 분인데 그때 메인보드 수리하셨어? 네, 메인보드 수리. 이거 유튜브 오케이? 아, 네, 괜찮아요. 아, 우리 여기 강남 저기 교대에 다니시는 어여쁜 학생이신데 자 지금은 전원 불량으로 왔어요. 증상 다시 한번 얘기해 주실래요? 이게 처음에는 충전기를 이쪽에서 네. 꽂으면 충전기를 꽂으면은 잘 작동이 되는데 빼면은 조금 하다가 틱 하고 꺼지고 그 다음에 무한사가로 들어가는 거예요. 그러다가 또 충전기 꽂으면 켜지고 그러다가 이제 조금 지나니까 충전기 꽂아도 안 켜지고 꺼져버리네. 네, 그렇게 해요. 자, 요놈 새끼는 배터리 불량일까요? 메인보드 불량일까요? 원놈이 불량일까요? 전 지금 배터리 의심이 되는데 떨치기도 많이 떨쳤네. 그죠? 네, 많이 떨었어. 이거 다 벌어졌잖아. 아, 진짜요? 대답은 잘하시네. 자, 배터리 불량은 테스트 배터리 끼워가지고 확인하면 그냥 되거든요. 배터리 불량이네. 충격도 들어갔고 나사 다 빠져있네. 그때 침수 때문에 배터리를 바꿨구나. 네네. 이게 보이실려나 이게? 이거 스웰링 현상입니다 이거. 자, 이분은 1년 전에 배터리를 교체하셨고 지금 쓰시다가 그때는 호환 배터리 들어갔습니다. 배터리가 이건 양면 테이프 있어가지고 이렇게 베끼는데 저희 다음 포스팅 할 때 제가 배터리 교체 손님 고객 오시면 배터리 쉽게 분해하는 법 알려드리겠습니다. 제가 이게 스웰링이라고 배터리 배부르는 거. 애비 없는 자식이 되는 거죠. 얘는 배터리 불량 맞아. 돈 버셨네. 다행이다. 제가 다음 편에 배터리 교체할 때 얘기하겠는데 여기 배터리 교체할 때 이 양면 테이프 무식하게 이거 붙이는 놈들이 있거든요. 이거 붙이시면 뛸 때도 힘듭니다. 그냥 양면 테이프 붙여주고 띄워가지고 붙이면 굉장히 편합니다. 배터리는 이거 붙이지 마십시오. 이거 자가소리 하시는 분들 붙이더라 하나만 붙이십시오. 제 배터리 교체 편에서 이걸 왜 붙이지 말아야 되는지 제가 알려드리겠습니다. 제가 자, 눌러주고 자, 전편에 제가 뭐라고 그랬죠? 배터리 수명은 6개월에서 1년 정도 된다. 메인보드 수리 받고 잘 쓰고 계셨네. 자, 봅시다 이제. 안 꺼지면 배터리가 맞는 거야. 응? 꺼지네. 야, 그럼 이분은 배터리도 불량이고 메인보드도 불량입니다. 아이씨, 이걸로 테스트 한번 해볼걸. 자, 아예 안 들어오네요. 자, 이건 포스팅 길어질 것 같으니까 화면을 계속 돌리고 제가 편집할 수 있으면 편집하고 요건 분해를 한번 해봐야 될 것 같습니다. 제가 여기 한번 찍어볼까?
이거 전류는 뭐고 액정도 불량이야 지금. 응? 액정은 왜요? 이 진동도 맛이 갔네. 진동 잘 됐는데. 이거 이렇게 스위칭 해봐. 이거 안 되잖아. 이거 지금 전류는 정상 전류가 뭐고. 자, 액정 한번 바꿔보자. 자, 받을게. 이게 흑화 같은데, 흑화. 적당히 좀 떨쳐. 야, 저기, 나 지금 유튜브 포스팅 하고 있거든. 좀 이따 통화하자. 빨리 와. 너 오는 줄 알고 굶고 있었지. 아, 일단 알아서. 좀 이따 통화해. 자, 다른 사람 액정 껴보자. 자, 액정 꺼지는데 똑같이 꺼지네. 전류는 먹는데 전원이 안 들어오네. 자, 배터리는 아니고 다 완전 분해 한번 해보겠습니다. LCD도 아니고. 왜 전원이 뒤집어. 전류는 먹는데. 이건 침수보다 충격이야, 원인이. 네, 그런 것 같아요. 적당히 좀 떨쳐. 오, 액정 다 벌어지잖아. 이거 뜨거워지지 않았어, 혹시? 네, 그 마지막에 그 꺼졌다 켜졌다 할 때는 발열 있었어요. 발열 있었지, 이거. 네. 이거 이 사람이랑 똑같은 거야, 봐봐. 자, 지금 이건 다른 분인데 이것도 다른 사람에서 의뢰한 건데 이거 심각한 거요. 예, 어서오세요. 아씨, 배터리 어디 오십니까? 선생님 이거 그때 네. 액정 갈았었는데 네. 그때 스피커도 갈아주셨거든요? 네. 근데 스피커가 볼륨을 높이면 이렇게 막 그 기계음처럼 들려요. 그건 메인보드 불량이에요. 아! 진짜요? 네. 그건 불량이면 안 들려야 돼. 띠로리. 막 치 나오는 거 있지. 아니에요. 그냥 목소리가 네. 기계 여기 봐봐. 네. 어떻게 여기 만져봐. 이거 만져봐. 여기 CPU 쪽 위에 뜨거워. 여기 발열 있고. 이게 똑같은 증상이지. 네. 자, 지금 이분하고 똑같은 증상인데 이게 흑화 중에서도 가장 악성 불량입니다. 꺼지는 게 들어왔다가 꺼져버리죠. 아까 우리 학생이랑 똑같은 경우인데
만져봐요. CPU 쪽. 자, 요건 또 메인보드 불량으로 자, 학생 거 같이 들어가고, 요거는 제가 결과 조금 이따 제가 또 손님이 오셔가지고 일단 여기까지 포스팅하고 이어서 편집해서 수리가 될 경우 제가 내보내겠습니다.